ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวารและมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช. จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส. คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวี คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสมลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับผู้ข้า ลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่โตได้เสื้อกันหนาวครับ มื้อนี้อากาศเปลี่ยนแปลง ย้านเป็นหวัดเป็นไอเป็นไข้เป็นหนาวครับ ได้เสื้อกันหนาว ได้เสื้อกันฝน สวมเสื้อกันฝนเรียบร้อย ฝนรินฝนตกพี่น้อง มาตั้งแต่เมื่อคืนมาตามนัดครับ มาตามทางกรมอุตุเพิ่นบอกไว้ชัดเจนแน่นอน หลังจากนั้นทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ หอบเอาข่าวเข้าทางหอนสอนใจได้ขาทุกเทก ย่างโปกเปกโปกเปก ลมขี้ตมมาพร้อมอีกต่างหาก ฝนรินฝนตก ฝนตกยามมื้อเช้าท่ามกลางอุณหภูมิ 25 องศาครับ อากาศเย็น 25 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าบ้านเฮาศรีเชียงใหม่ 62 องศา 62 เปอร์เซ็นต์ครับ โอกาสฝนตกยามมื้อเช้า 62 เปอร์เซ็นต์ 25 องศาเซลเซียส ฝนตกริน นอนฟังเสียงฝนอีกต่างหาก นี่คือสภาพดินฟ้าอากาศประมาณ 7 โมงเช้า 5 เปอร์เซ็นต์ครับ พี่น้องเวียงจันทน์ก็ใกล้เคียงกัน บ่เกินกัน ช่วงบ่ายๆ ประมาณบ่ายโมงเหลืออยู่ 20 เปอร์เซ็นต์ครับ 16 นาฬิกา 0 เปอร์เซ็นต์ 16 นาฬิกาครับ ประมาณ 4 โมงแลงจะบ่มีฝน 0 เปอร์เซ็นต์ แต่ว่ารอบค่ำบาดเนี่ย รอบค่ำครับ ตั้งแต่ 17 นาฬิกาเป็นต้นไปเริ่มมีฝนมาครับ เริ่มมีฝนมา รอบ 19 นาฬิกา 1 ทุ่ม 7 โมงยามมื้อคืน 50 เปอร์เซ็นต์ ห่วย มื้อนี้ฟุตบอลเนี่ย มื้อเนี่ย ฟุตบอลทีมชาติไทยครับ เตะกับทีมชาติลาวมื้อนี้ อยู่ทางเวียงจันทน์ครับ มื้อนี้ฟุตบอลทีมชาติไทยชุดใหญ่ แล้วก็เตะกันอยู่ทางเวียงจันทน์ครับ มื้อนี้ครับ ฝนสิบ่ตกซะบ่น้อพี่น้องเอ้ย ย้านฝนตกนี่ เพราะว่าเตะประมาณ 2 ทุ่มครับ โอกาสฝนตก 50 เปอร์เซ็นต์ สภาพดินฟ้าอากาศมื้อนี้ แต่ว่าช่วงประมาณ 16 นาฬิกาฝนบ่ตก แต่ว่ารอบสรุปแล้วก็ประมาณเกือบตกเบิดมื้อ รอบค่ำรอบดึกตี 1 70 เปอร์เซ็นต์ มาตามนัดครับ กรมอุตุเพิ่นบอกไว้ ว่าจะได้ เดี๋ยวติดตามตอนต่อไปก็แล้วกัน เช้ามื้อนี้ครับ เป็นจั่งใดก็อย่าก็ตาม เวียงจันทน์ ทางศรีเชียงใหม่ใกล้เคียงกัน เหลียวเห็นกัน ฝนตกคือกันครับ ถ้าฟ้าบ่ฮ้อง ไฟบ่มอด ลูกเคยหลามาคือเก่า นั่งเว้านั่งจ๋ารายงานโตทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม มาพร้อมกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย พี่น้องที่เป็นโรคริดสีดวงทวารครับ อย่าลืมกินสามก๊กดาบ 500 แบบแคปซูลกินง่ายครับ กล่องเปล่ากับเป๋า 1 กับ 1 กล่อง ถือมาแลกเสื้อไปใส่ ถือมาเดี๋ยวนี้ก็ได้ดี เดี๋ยวนี้มาตอนใดได้ตอนนั้นครับ นั่นคือสามก๊กดาบ 500 แบบแคปซูลกินง่าย สำหรับสามก๊กแบบเก่าครับ สามก๊กแบบเก่าแบบลูกกลอน แบบลูกกลอนมีกาเทพเจ้ากวนอูครับ เทพเจ้ากวนอู อยู่ในกับในกล่องนั่นแหละครับ สามกับสามกล่อง ถือมาแลกเสื้อไปใส่ได้หนึ่งโต แต่ว่าสามก๊กดาบ 500 นี่ กล่องเดียวครับ กล่องเดียว แลกเสื้อได้หนึ่งโต เอามาหลายได้หลาย ฝากกันมากก็ยังได้ ได้ยินแล้วก็บอกต่อๆ กันไป เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด แต่ว่าพี่น้องทางเวียงจันทน์อยากได้ ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ยาสีฟันหมอจุฬาทั้งสองสูตร สูตรดั้งเดิม สูตรเอ็กตร้า กาแฟด็อกเตอร์เจ สูตรใหญ่ อยู่ห้านขายยาใสสะอาด ตลาดแลงหนองด้วงครับ นอกจากนั้นอยากได้คำจักเส้น เส้นน้อย เส้นใหญ่ แหวนวงน้อย วงใหญ่ บ่ต้องคิดยาก ห้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง อยากได้น้ำปลาแดกแซ่บนัวครัวอิ่มพุง พี่น้องเวียงจันทน์โทรเบอร์นี้ แม่นฝนจะตกฟ้าจะฮ้องเพิ่นกะไปส่งคือเก่าครับ ส่งฮอดหม่องฮอดบ่อนคือเก่า เบอร์โทรศัพท์ที่พี่น้องอยากได้น้ำปลาแดกแซ่บนัวครัวอิ่มพุงทางเวียงจันทน์ อยู่ห้านซี้นดาดอิ่มพุง เบอร์นี้ครับ 55202820 55202820 ฝนจะตก เพิ่นกะส่งฮอดเฮือนฮอดบ้าน ฮอดสำนักงาน ฮอดร้านตำบักหุ่งคือเก่า น้ำปลาแดกแซ่บนัวครัวอิ่มพุง ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้คลินิกนายแพทย์จามิกรวันเสาร์ เปิดคลินิกตามปกติ 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ได้ยินแล้วก็บอกต่อๆ กันไป ลูกหลานไข้ พ่อแม่เป็นไข้ ขอใบรับรองแพทย์ ต้องการฉีดวัคซีนป้องกันไข้หวัดใหญ่ครับ คลินิกนายแพทย์จามิกรอยู่ฝั่งตรงข้ามบิ๊กซีศรีเชียงใหม่ ไปสะดวกมาสบาย จอดรถง่าย คลินิกนายแพทย์ระดับปริญญาตรวจรักษาโรคทั่วไป ผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ ตำแหน่งปัจจุบันครับ นายแพทย์จามิกร จะดี ลูกหลานคนหนองคายโดยกำเนิด มื้อนี้เปิดปกติวันเสาร์ มื้อนี้เช้าแลงเปิด อย่าลืมบอกต่อๆ กันไปครับ ออกจากคลินิกนายแพทย์จามิกร อยากได้เนื้อไปลาบไปก้อยไปซุมไปแซวครับ ปิ้งย่างซุมแซวกันเข้าบรรยากาศฝนตกรินไปพร้อม ปิ้งย่างเนื้อไปนำ อย่าลืมอูดเนื้อสด อูดเนื้อสดกิโลละ 220 ครับ ย่างเนื้อยามมื้อเช้า กินบรรยากาศ เพิ่นว่า ฝนตกรินไปพร้อมเข้าบรรยากาศปานหยัง อากาศแบบนี้มักปานหยังละ ปิ้งย่างเนื้อซุมกัน อย่าลืมอูดเนื้อสดทางโค้งบ้านพันพร้าว พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกตำบลครับ ออกจากอูดเนื้อสดอยากได้หนังไปฉายครับ งานบุญงานบวชงานบางานบน ทุกอย่างทุกแนวที่พี่น้องต้องการ ราคาถูกพร้อม แอร์ภาพยนตร์บ้านหัวทรายพร้อมต้อนรับพี่น้องทุกวัดวาอารามต่างๆ ทุกหมู่บ้านทุกตำบลคือกัน ออกจากแอร์ภาพยนตร์บ้านหัวทรายอยากติดตั้งแอร์บ้านครับ แม่นฝนจะตก แม่นแดดจะออก แม่นอากาศหนาวอากาศเย็นบ่ได้ก็อย่า ต้อง มีแอร์ครับ แอร์บ้าน แอร์บ้านกำลังแถม ติดตั้งแอร์บ้านมื้อนี้ได้ของแถม ได้ราคาถูกต้อง ร้านเต่าทอง 24 ของเจ๊เต่า คนกองนางครับ ทางเข้าเมืองทบ ห่างจากแยกไฟแดงนาโมง 300 เมตร ด้านซ้ายมือ ตึกสีเหลือง เปิดบริการซุมื้อ บ่เว้นวันเสาร์วันอาทิตย์ บ่มีมื้อหยุด บ่มีฝนตกฟ้าฮ้อง เปิดตลอดครับ บ่มีปัญหา เต่าทอง 24 นอ ของเจ๊เต่า พี่น้องคนท่าบ่อฮู้จักดีปานหยังละ เจ้าเก่าเจ้าเดิม มื้อนี้เพิ่มเติมมาอีกก็คือ รับติดตั้งแอร์บ้านด้วยนายช่างทีมงานฝีมือ มืออาชีพครับ บริการพี่น้องอย่างเต็มพิกัด ส่วนราชการทุกส่วน อบต. เทศบาล อยากติดตั้งแอร์บ้านได้ของแถมต้องร้านเต่าทอง 24 ราคาถูกพร้อมอีกต่างหาก แต่ว่าลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจไป วิทยาลัยเทคโนโลยีวิชาชีพทบ ย้ายมาจากต่างอำเภอต่างจังหวัดก็ได้ ปี 1 มาเข้าปี 2 ลูกหลานพี่น้องเวียงจันทน์จบ ม.7 มาเรียนต่อ ปวส. ต่างประเทศใกล้บ้าน มาทางวิทยาลัยเทคโนโลยีวิชาชีพทบ 13 สาขาวิชา ดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าพี่น้องคนสวนยาง อุปสรรคในการกรีดยาง ทาหน้ายางก็คือฝนตกนี่แหละครับ เพราะฉะนั้นมื้อนี้ เช้ามื้อนี้ต้องให้กำลังใจพี่น้องคนสวนยางจักหน่อย แต่ว่าฝนเซาตก น้ำยางบ่ไหล ไหลบ่คัก อย่าลืมใส่นาโนบวก กำลังแถมเสื้อพร้อม อ้ายของนาโนพลัส อ้ายของบิ๊กซันครับ สามอ้ายน้อง บิ๊กซัน นาโนพลัส นาโนบวก อยากได้ไปเอาตัวแทนจำหน่ายอยู่ร้านดาวแดงการเกษตร ศรีเชียงใหม่ โพธิ์ตาก ร้านเกษตรบ้านไร่ ท่าบ่อ ถ้วนการเกษตร สังคม สังคมการเกษตรบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ น้ำโสม สองร้านนำกัน สิริวัฒนา และร้านพี่เอส อำเภอน้ำโสม เป็นตัวแทนจำหน่าย กำลังแถมเสื้อนาโนบวก ซื้อ 1 ขวด แถมเสื้อ 1 โต ซื้อ 10 ขวด แถมเสื้อนาโนบวก 10 โต งามคัก อยากได้ฟ้าวไปใช้บริการด่วน พี่น้องคนสวนยางฮู้จักดีปานหยัง น้ำยางไหลดี ไหลออกมาแฮง ไหลออกมาหลาย เพิ่มน้ำยาง หน้ายางนิ่ม กรีดง่าย ใส่นาโนบวกก็ได้ นาโนพลัส บิ๊กซันครับ เพิ่นบอกไว้ชัดเจน นาโนบวกใส่กับต้นยางปลูกมาโดนฮอด 30 ปีก็ยังใส่ได้ นาโนพลัส 10 ปีฮอด 18 ปี บิ๊กซันตั้งแต่หลายกว่า 18 ปีขึ้นไปครับ ใส่บิ๊กซันทาหน้ายาง น้ำยางไหลคัก ถืกใจพี่น้องคนกรีดยางปานหยัง ได้ยินแล้วก็บอกต่อๆ กันไป ถ้ามีข่าวด่วนพี่น้องแจ้งมาครับ น้ำขัง น้ำท่วม แจ้งกันมา 0816016232 ท่ามกลางอุณหภูมิเช้ามื้อนี้ทางบ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ 25 องศาเซลเซียสครับ โอกาสฝนตกยามมื้อเช้า 60 เปอร์เซ็นต์อีกต่างหาก แต่ว่ามื้อแลงเบิ่งฟุตบอล ไทยกับ สปป.ลาวครับ ทีมชาติลาว ทีมชาติไทยครับ เจอกันอยู่ทางเวียงจันทน์มื้อแลงนี่ ย้านฝนตกเด้เนาะ คือสิม่วนคันฝนตก เตะฟุตบอลนี่พี่น้องเอ้ย เตะบานเตะฟุตบอลคือสิม่วนคัก เอาให้กำลังใจครับ ให้กำลังใจทั้งทีมชาติไทย ทีมชาติลาวก็แล้วกัน นี่คือฟุตบอลมื้อแลงครับ อยู่สนามทางเวียงจันทน์ เพราะฉะนั้นพี่น้องเวียงจันทน์ก็อย่าลืมไปให้กำลังใจกันแล้วกันครับ ไปม่วนไปซื่นไปเบิ่ง เชียร์ให้กำลังใจทั้งสองประเทศ นี่คือฟุตบอลไทย ฟุตบอลลาวเจอกันครับ เจอกันรอบ เอิ้นว่าหาทีมที่ชนะเข้ารอบลึกๆ ต่อไป รอบลึกๆ ต่อไปครับ นี่คือกีฬาฟุตบอล มื้อแลงไทยเวียงจันทน์เจอกัน ชุดใหญ่เด้อครับ ชุดใหญ่ บ่แม่นชุดน้อย เอิ้นว่าทีมชาติชุดใหญ่ ว่าจั่งซั้น เอา ติดตามตอนต่อไป ให้กำลังใจทั้งสองทีมครับ แต่ว่าอุณหภูมิฝนตกส่ำกัน ย้านฝนตก ฮ่ำนี่แล้วยามฝนตก เอาละครับ ไปเบิ่งทางผาตากเสือจักหน่อย ว่าจั่งใดทางผาตากเสือ ผาตากเสือเช้ามื้อนี้ครับ ฝนตกพี่น้อง อุณหภูมิท่อกันกับภาคพื้นดิน 25 องศาเซลเซียส รอบค่ำรอบดึกตั้งแต่ทุ่มหนึ่งเป็นต้นไป โอกาสฝนตก 65 เปอร์เซ็นต์ ให้ว่าตกมาตามนัด ตกเบิดมื้อเบิดคืน เพิ่นว่า เดี๋ยวก็หยุดเดี๋ยวก็ตก ตกเบิดมื้อเบิดคืนครับ ฝนตกรินพี่น้อง เดินทางไปไสมาไส รถใหญ่เห็นใจรถน้อยก็แล้วกัน จากทางบ้านเฮาผาตากเสือ ศรีเชียงใหม่ เวียงจันทน์ ไปเบิ่งทางภูเรือจักหน่อย ภูเรือว่าจั่งใดเช้ามื้อนี้ครับ เช้ามื้อนี้ทางภูเรือ เดี๋ยวนี้อุณหภูมิเพิ่นมาตรฐาน 23 องศาเซลเซียส โอกาสฝนตกเพียง 10 เปอร์เซ็นต์ อาจจะรินบ่ลอกปอกแปก ฝนหน่อยกว่าทางบ้านเฮา มีเมฆมาก แต่ว่ารอบบ่าย 4 โมงแลง 45 เปอร์เซ็นต์ครับ รอบค่ำรอบเดิกหน่อยกว่าทางบ้านเฮา นี่คือทางภูเรือ ฝน สู้ทางศรีเชียงใหม่เวียงจันทน์บ่ได้ สู้ทางผาตากเสือบ่ได้ นี่คือภูเรือจังหวัดเลยมื้อนี้ครับ สภาพดินฟ้าอากาศ แต่ว่าก็เตรียมฮ่มใส่รถไปพร้อมบ่เสียหลาย จากทางภูเรือพาพี่น้องไปต่อครับ ทางญี่ปุ่น ญี่ปุ่นเช้ามื้อนี้ไอ้เสียงหมอก คนมักกินอาหารญี่ปุ่นครับ ผู้ใหญ่ชัยก็บ่ได้ไป ผู้ใหญ่โตก็บ่ได้ไป ผู้ใหญ่ใสก็บ่ได้ไป เวียกหลาย กิจการงานสร้างหลาย ท่านกำนันพึกก็บ่ได้ไป แต่ว่าเปิดดังฟังชัดเจนทางหอกระจายข่าว หนองบึงน้อย อยากไปก็บ่ว่าเด้อ ทางหนองบึงน้อย ประธานใหญ่เฮา ประธานใหญ่หนองบึงน้อย อยากไปก็บ่ได้ว่า ไปญี่ปุ่น ไปญี่ปุ่น อุณหภูมิ 28 องศาเช้ามื้อนี้ครับ โอกาสฝนตกเพียง 10 เปอร์เซ็นต์ ยามมื้อเช้า 8 โมงกว่า รอบค่ำรอบเดิก รอบ 18 นาฬิกา โอกาสฝนตก 90 เปอร์เซ็นต์ แล้วก็ตั้งแต่ 18 นาฬิกาเป็นต้นไป 90 เปอร์เซ็นต์ รอบค่ำรอบเดิกจนซอดแจ้ง 40 เปอร์เซ็นต์ แต่ยามมื้อเช้าเดี๋ยวนี้แดดจัดครับ 28 องศา ฝนตก 10 เปอร์เซ็นต์เท่านั้น นี่คือทางญี่ปุ่น อากาศร้อนกว่าทางบ้านเฮาครับ สภาพดินฟ้าอากาศแตกต่างกัน เอาละครับ จากทางญี่ปุ่นพาพี่น้องไปยามทางสวิต ไปเที่ยวทางสวิตเซอร์แลนด์ ตี 1 กว่า ยุโรปเดี๋ยวนี้ตี 1 อุณหภูมิมาตรฐานอยู่แล้ว 19 องศาครับ 19 องศาเซลเซียส โอกาสฝนตก 0 เปอร์เซ็นต์ เดี๋ยวนี้ตี 1 กว่าๆ ครับ รอบประมาณซอดแจ้งจ่างป่าง 0 เปอร์เซ็นต์ แต่ว่ารอบยามมื้อเช้า ยามมื้อเที่ยงก่อนเที่ยงจะมีฝนประมาณ 20 เปอร์เซ็นต์ ประมาณนี้ ทางสวิตเซอร์แลนด์ เดี๋ยวนี้บ่มีฝนครับ ฝนบ่ตก แต่ว่าฮอดยามมื้อเช้า จนฮอดยามมื้อบ่ายมีฝนครับ แต่ว่าก็บ่หลาย นั่นคือทางสวิตเซอร์แลนด์ อุณหภูมิบ้านเพิ่น 19 องศาเซลเซียส ถืกใจ ผอ.เชษฐ์ ปัญญัง เจ้าของสวนปาล์มสวนใหญ่ จากทางสวิต จากทางญี่ปุ่น ทางผาตากเสือ ภูเรือบ้านเฮา เวียงจันทน์ครับ ลืมบ่ได้ อ๋อ พายเพ็งหนองแตง วันคล้ายวันเกิดวันเสาร์มื้อนี้ ไปเที่ยวเชียงขวางจักหน่อย ทุ่งไหหินเชียงขวางเดี๋ยวนี้ครับ อุณหภูมิมาตรฐานท่อกับสวิต 19 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ ทางเชียงขวาง 20 เปอร์เซ็นต์ครับ มีเมฆมาก แต่ว่ารอบบ่าย รอบบ่าย บ่ายโมงเป็นต้นไปครับ บ่ายโมงเป็นต้นไปโอกาสฝนตก 50 เปอร์เซ็นต์ ถึง 65 เปอร์เซ็นต์ รอบค่ำ 20 เปอร์เซ็นต์ ฝนหน่อยลงรอบค่ำครับ ฝนบ่หลาย นี่คือทางเชียงขวาง ทุ่งไหหิน เอามาเว้าสู่พี่น้องฟัง สรุปแล้วเชียงขวาง ฝนหน่อยกว่าทางเวียงจันทน์ครับ สภาพดินฟ้าอากาศโลกใบเดียวกันแตกต่างกัน เอามาเว้าสู่กันฟังประจำเช้าวันที่ 25 เดือนกรกฎาคม พุทธศักราช 2569 ตรงกับวันเสาร์ขึ้น 11 ค่ำ เดือน 8 8 สองหน ปีมะเมียครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้ว่าจั่งใดครับ มื้อนี้ 25 วันเสาร์ วันอาทิตย์บ่ดีครับ เปิดปั๊มน้ำมันดีปานหยังมื้อนี้ ฤกษ์งามยามดีครับ เปิดปั๊มน้ำมันดี เปิดอู่ซ่อมรถ อู่ซ่อมรถ รถน้อยรถใหญ่ เปิดร้านขายเครื่องอะไหล่ดี ขายอุปกรณ์ไฟฟ้าดี เปิดร้านขายเหล็กดี ยิ่งนักแล มื้อนี้ครับ แต่ว่ามื้ออื่นวันอาทิตย์ 26 27 สองมื้อ อาทิตย์กับจันทร์ ห้ามทำการมงคลทุกอย่างทุกแนว วันอังคารครับ วันอังคาร 28 จัดงานขึ้นบ้านใหม่ดี ย้ายที่อยู่ใหม่ดี เฮ็ดบุญเฮือนบุญบ้าน บุญหยังกะอย่าดีเบิด คำว่าเฮ็ดบุญ วันอังคารดีแท้ นี่คือเกี่ยวกับฤกษ์งามยามดี พ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งซั้น แต่ว่ามื้อนี้อย่าลืมเปิดปั๊มน้ำมันดี เปิดอู่ซ่อมรถ ซ่อมน้อยซ่อมใหญ่ มอไซค์หยังดีเบิด เปิดร้านขายอุปกรณ์ไฟฟงไฟฟ้าดี เปิดร้านขายเหล็กดียิ่งนักแล ก็ลองพิจารณาเบิ่งครับ นี่คือตำราบอกไว้ ลูกเคยลาบอกต่อ แต่ว่าหลานชายหลานสาวคลอดมาเมื่อคืน ฝนตกมาตั้งแต่ช่วงเดิกๆ ฝนตกแฮง ฟ้าเหลื่อมฟ้าฮ้องพร้อม ห้วย สิบ่ได้ตั้งชื่อเด็กชายสายฝนบ่ นางสาวสายฝนบ่เนาะ บัดนี้ เพราะว่าฝนตกเบิดคืนครับ ฮ้องก็แวก็แวมาตั้งแต่ 6 ทุ่ม 1 นาที เอา อาจารย์พิญโญเข้ามาแล้ว โอ้ ลาวคาฝนครับ ติดฝน ติดฝน อาจจะมาช้าหน่อยหนึ่ง อาจารย์พิญโญติดฝนครับ มาช้าหน่อยหนึ่ง ลาวเฮ็ดหยังอยู่ล่ะหั่น อ๋อ กำลังนั่งสมาธิ ขีดขีดเขียนเขียนครับ บวกลบคูณหาร นั่งสมาธิหน่อยหนึ่ง ลาวติดฝน อาจารย์พิญโญ มาแล้วบ่ครับ อ๋อ ปอนมาแล้ว ปอนมาแล้ว อ้าว เข้ามาเปียกเมื่อย่อนเนาะ กระดาษก็ได้ เอาละครับ ดวงวาสนาของหลานชายหลานสาว ผู้ใดได้หลานชายยกมือไหว้ หลานสาวยกมือขึ้น ท้าวเฮืองท้าวหมอนเอามือลง ผู้ใหญ่วิชัยเอามือลง ยังบ่ได้หลานนำหมู่ ใจเย็นจักหน่อย เดี๋ยวก็ได้ เดี๋ยวก็ได้ ใจเย็นจักหน่อย ผู้ใหญ่วิชัยเอามือลงครับ เอาละครับ มาแล้วอาจารย์พิญโญ โอ้ กระดาษเปียกเนาะนี่เนาะ อ่านยากที่แบบนี้ กระดาษเปียก เดี๋ยวค่อยๆ เปิดจักหน่อย คอกแคก คอกแคก พี่น้อง เอ้า มาแล้ว มาแล้ว ชัดเจนแล้ว หลานชายบักคำน้อยครับ ดวงวาสนาหลานชายว่าจะได้เกิดมื้อฝนตก ตั้งชื่อว่าเด็กชายสายฝน หรือว่าเด็กหญิงสายฝนก็ว่าไป ดวงวาสนาบักคำน้อยถือว่าเกิดวันเสาร์ครับ ตั้งแต่ 6 ทุ่ม 1 นาทีเป็นต้นมาฝนตก เกิดวันเสาร์พร้อม ใหญ่ขึ้นมา นี่ครับ คลอดออกมาฮ้องก็แวก็แวมาตั้งแต่ 6 ทุ่ม 1 นาที โอ้ย เปียกกระดาษกระไดพี่น้องเอ้ย เปิดยากซะเหลือเกิน เอาละครับ มาแล้ว มาแล้ว เด็กชายดวงวาสนาบักคำน้อย ตั้งแต่น้อยจะเลี้ยงยากครับ ตั้งแต่น้อยจะเลี้ยงยาก ใหญ่ขึ้นมาจะบริบูรณ์ด้วยทรัพย์สิน ฐานะการเงินดี เป็นคนเฉลียวฉลาด มีสติปัญญาดี ความคิดอ่านว่องไวครับ ตรงไปตรงมา บ่ก้มหัวให้ผู้ใด เว้าจานี่กินใจคนครับ มีลางสังหรณ์ ความจำดี คาดการณ์ได้แม่นยำรอบคอบ มีความรู้ดี มักต่อสู้ กล้าหาญยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อยครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ได้หลานสาวได้ยังน้อยใหญ่ขึ้นมาจะเป็นคนมีชื่อมีเสียง เป็นครูบาอาจารย์คนดี เรียนวิชาครูดีปานหยัง มักอยู่เบื้องหลังเก็บเนื้อเก็บตัว มักเพิ่งพาเจ้าของ มีจิตใจเข้มแข็ง กล้าคิดกล้าเฮ็ดกล้าทำ มักเรียนหนังสือ เป็นคนเรียนดี มีจิตใจหนักแน่น มีคุณธรรมจริงจังจริงใจ มีเหตุมีผลละเอียดละออ มัธยัสถ์ มีความรับผิดชอบสูง ยิ่งนักแล นั่นคือหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันเสาร์ครับ ผู้ใดเกิดวันเสาร์ยกมือไหว้ ไอ้เพ็งหนองแตงยกมือขึ้นสองมือครับ เอากาแฟดอกเตอร์เจ เงียบๆ ไว้จักหน่อย ดวงวาสนาคนเกิดวันเสาร์มื้อนี้ อ้าว ท้าวเฮืองอย่าฟ้าวคุย ยังบ่ฮอดวันอาทิตย์ ยังบ่ฮอดมื้ออื่น ใจเย็นครับ ท้าวเฮืองเปียกม่วนยอด ดวงวาสนาคนเกิดวันเสาร์มื้อนี้ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่มครับ คนเกิดวันเสาร์มื้อนี้จะได้รับมอบหมายงานสำคัญให้เฮ็ด มื้อนี้คนเกิดวันเสาร์จะได้รับมอบหมายงานสำคัญให้เฮ็ด คนฮักของเจ้าของจะเอาอกเอาใจคนเกิดวันเสาร์เป็นพิเศษ และก็มีโอกาสดีได้อยู่เป็นส่วนตัวกับคนเจ้าของฮักมากกว่าช่วงใดๆ เพราะว่ามื้อนี้ฝนตก ประสบความสำเร็จเรื่องทุกอย่างครับ จะประสบความสำเร็จทุกอย่าง เรื่องร้ายๆ ก็จะกลายเป็นเรื่องดี มีงานใหม่ๆ เข้ามาเฮ็ด การเงินหมุนเวียนดี ได้ศึกษาวิชาแปลกๆ จะได้สิ่งของเก่าๆ ของเก่าๆ ที่เฮ็ดไว้แต่ก่อนจะเกิดเป็นเรื่องขึ้นมาครับ หมู่พวกเพื่อนฝูง หมู่พวกเพื่อนฝูงให้เกียรติยกย่อง ให้เป็นหัวหน้าเขาประธานคนยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันเสาร์ อาจารย์พิญโญบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความปรารถนาดีกับกาโนปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจศูนย์ใหญ่ ยาสีฟันหมอจุฬาศูนย์ใหญ่ของเวชภัณฑ์ยากาโนทั้งเวียงจันทน์ ง่ายคัก ไปร้านขายยาใสสะอาด ตลาดแลงหนองด้วงก็ได้โลดพี่น้อง บ่ต้องคิดยากจักหน่อย โดยเฉพาะ 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย 1 กับ 1 กล่อง พี่น้องคนเป็นริดสีดวงทวารซื้อไปกินต่อเนื่อง แล้วจะเห็นผล หลังจากนั้นกล่องเปล่าก็ถือมาแลกเสื้อของ 3 ก๊กดาบ 500 มาเดี๋ยวนี้ ได้เดี๋ยวนี้ แลกตอนใดได้ตอนนั้นครับ มื้อนี้วันเสาร์ คุณหมอดอนใจดีคลินิกนายแพทย์จามิกรเปิดคลินิกตามปกติ ภาคเช้าเปิด ภาคแลงเปิด วันนี้ในอดีตครับ มื้อนี้ในอดีตย้อนไปเมื่อปีพุทธศักราช 2521 ครับ 2521 ตรงกับ 25 กรกฎาคม ตรงกับคริสต์ศักราช 1978 ไอ้เพ็งหนองแตงอยู่ไสน้อสมัยนั้น หนุ่มน้อยกระดานดำมาศอกอยู่ร้านจักรพันธ์ค้าข้าวครับ 2521 ปีนั้นสมัยนั้นครับ นี่คือเกิดหยังบ่เกิด ไปเกิดในหลอดแก้วพี่น้อง เกิดในหลอดแก้วถือว่าเป็นคนแรกของโลก จำไว้บ่เสียหลาย เป็นความรู้รอบโต๊ะรอบโตนักเรียนนักศึกษาครับ หลุยส์ บราวน์ ชื่อว่าหลุยส์ บราวน์ครับ เป็นเด็กชายหลุยส์ บราวน์ หลุยส์ บราวน์ เด็กหลอดแก้วคนแรกของโลก เกิดในหลอดแก้ว ชื่อว่าหลุยส์ บราวน์ อ้าว จำไว้ บ่เสียหลาย ความรู้รอบโต๊ะครับ นอกจากนั้น ต่อมาครับ ต่อมาปีอีกเหตุการณ์หนึ่ง คนละเหตุการณ์ ปีพุทธศักราช 2543 2543 ตรงกับคริสต์ศักราช 2000 ครับ ปี 2000 คริสต์ศักราช 2000 2543 25 กรกฎาคม มื้อนั้นครับ หลายคนรู้จักดี เครื่องบินคองคอร์ด เครื่องบินคองคอร์ดของสายการบินแอร์ฟรานซ์ครับ ของสายการบินแอร์ฟรานซ์ เที่ยวบิน 4590 4590 เกิดอุบัติเหตุ เครื่องบินตก คองคอร์ดตกครับ หลังทะยานขึ้นจากท่าอากาศยานใกล้กรุงปารีสทางฝรั่งเศส มีผู้ล้มหายตายจากเสียชีวิตในมื้อนั้นครับ 113 คนพี่น้อง คองคอร์ดนี่ เครื่องบินความเร็วสูงนี่ครับ คองคอร์ดตก สายการบินแอร์ฟรานซ์ครับ หลังทะยานขึ้นจากท่าอากาศยานใกล้กรุงปารีสฝรั่งเศส ตาย 113 คน 2543 25 กรกฎาคม ตรงกับคริสต์ศักราชปี 2000 วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบันน้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี พี่น้องว่ากันเข้ามา แจ้งกันมาทุกหมู่บ้านทุกตำบล น้ำท่วมน้ำขัง ปากซอยออกซอยยาก ถนนเป็นขี้ตม เป็นเลนเป็นโคลนหยังก็ว่ากันเข้ามาครับ 0816016232 วันเสาร์วันหยุดฟังสบายๆ กับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ขอบบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าว แม้นฝนจะตกฟ้าจะฮ้อง ผู้ใหญ่ใส ป่าสักใต้ หมู่ 4 เนี่ยเปิดดัง ฟังชัดเจน ตลอด ทางผู้ใหญ่สุทธิดา มูลติศรี พี่น้องป่าสักใต้ หมู่ 4 หมู่ 9 โดยเฉพาะหมู่ 9 ครับ มื้อนี้ไปต่อยอดผ้าป่าเด้อ มื้อนี้อยู่ทางโรงเรียนป่าสักวิทยาครับ อยู่ทางโรงเรียนป่าสักวิทยา ไปตั้งโรงทาน ไปต่อยอดผ้าป่า ไปบุญผ้าป่านำกัน ทำบุญทำการกุศลบ้านวัดโรงเรียนครับ ขาดกันบ่ได้ ไปเฮ็ดบุญบ้านใดก็อย่า อย่าลืมวัดบ้านเจ้าของ โรงเรียนบ้านเจ้าของก็แล้วกัน อนุโมทนาสาธุบุญ ได้บุญกองใหญ่อีกกองหนึ่ง ทางโรงเรียนป่าสักวิทยา ผู้ใหญ่สุทธิดา มูลติศรี ประธานใหญ่ก็ว่าได้ พี่น้องทุกหลังคาเฮือนไปร่วมทำบุญนำกัน ศิษย์เก่าศิษย์ปัจจุบัน มื้อนี้ต่อยอดผ้าป่า ประมาณ 9 โมงกว่าๆ จะทอดผ้าป่า แห่ผ้าป่าแล้วครับ ฝนตกปานใดก็อย่า อย่าลืมแห่กองผ้าป่า ทอดอยู่โรงเรียนป่าสักวิทยาครับ ทางป่าสักใต้ หมู่ 9 หมู่ 4 หมู่ 13 เอาตุ้มโฮมฮักแพงแบ่งปัน ได้บุญได้กุศลนำกัน เบิดสู่ขุนสุคน ศิษย์เก่าศิษย์ปัจจุบัน มื้อนี้ครับ แม้นฝนจะตกฟ้าจะฮ้องก็ไปทอดผ้าป่าคือเก่า ให้กำลังใจ กำลังเปิดออกหอกระจายข่าวดังๆ ให้พี่น้องฟังรายการเอิ้นให้ลุกปลุกให้ตื่น หนองบึงน้อย จิตอาสาพร้อม เปิดดังฟังชัดเจน เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสายครับ ทางตู้เถิง อปพร ดีเด่นบ้านพร้าว เปิดดังรัดใส่กันกับท่านกำนันผึก ทางท่านกำนันผึกก็เปิดดังฟังชัดเจนคือกันครับ ฝนตกรินเปิดไปพร้อม นอนฟังไปพร้อม ขอบุญขอบคุณหลาย พี่น้องยกโป้ให้ครับ เพิ่นรายงานกันเข้ามาหาลูกคือว่า โอ้ ท่านกำนันเปิดดังเด้อ ยามมื้อเช้ากับรายการเอิ้นให้ลุกปลุกให้ตื่น ว่าจังซั่น เอ้า พี่น้องโทรศัพท์มาบอกลูกคือว่าครับ ขอบุญขอบคุณหลาย จังซี่นี่แม่กำนันประมาณนั้น ดีใจคัก ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นครับ เอาละครับ ช่วงกำลังถ่าสายไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐ เช้ามื้อนี้กับยาสีฟันหมอจุฬากาแฟดอกเตอร์เจ เวชภัณฑ์ยากาโน สามก๊กดาบ 500 แบบแคปซูลกินง่าย พี่น้องมีกล่องเปล่า ถือมาแลกเสือได้เดี๋ยวนี้ครับ มาเดี๋ยวนี้ได้เดี๋ยวนี้ มาตอนใดได้ตอนนั้น หนึ่งกับหนึ่งกล่องของสามก๊กดาบ 500 ได้เสือหนึ่งโตครับ เสืองามพี่น้อง ใส่ไปเอาบุญเข้าพรรษานำกัน หน้าหนึ่งของไทยรัฐ อ้าว มาแล้วครับ หน้าหนึ่งของไทยรัฐเช้ามื้อนี้ หนุ่มน้อยกระดานศอก จักรพันธ์ ข้าวเขา นั่งอ่านหนังสือพิมพ์ไทยรัฐ หน้าหนึ่งมื้อนี้ว่าจังซี่ครับ หน้าหนึ่งของไทยรัฐบอกว่าจังซี่ ขยายผลจับผัวเมีย ขยายผลจับผัวกับเมียคนจีน เครือข่ายพ่อไทยทิพย์ พ่อไทยทิพย์ครับ นี่ ว่าที่ ผบ.ตร. พลตำรวจเอกสำราญ นำปกครอง สาง ลุย 470 โรงพยาบาลเอกชนครับ ทั่วประเทศ คาดโทษเจ้าหน้าที่เกี่ยวข้อง โรงพยาบาลเอกชนทั่วประเทศไทยครับ 470 โรงพยาบาล โธ่ ถ้ามีเครือข่ายพ่อไทยทิพย์แล้วพอแฮงแล้วเนาะพี่น้อง พ่อไทยทิพย์ครับ ตำรวจกำลังเอาจริงครับ ขึ้นหน้าหนึ่งของไทยรัฐเทเลอร์ เอิ้นว่าขยายผลจับผัวกับเมียคนจีน เครือข่ายพ่อไทยทิพย์กำลังยากไปเบิดโรงพยาบาลเอกชนทั่วประเทศครับ นอกจากนั้นรัฐมนตรีว่าการกระทรวงกลาโหมแถลงใจไล่ล่าโจรใต้ นี่ก็อีกกรอบหนึ่งข่าวหนึ่งว่าจั่งซั่น เส้นเงินมัดพาวุธ อ้าว เป็นข่าว ประสาน มศว. ขยายผลโกงสอบท้องถิ่นครับ นอกจากนั้นกรอบต่อมาล่างสุดของไทยรัฐ บุกทลายคาเฟ่ปาร์ตี้ยานรก บุกทลายคาเฟ่ปาร์ตี้ยานรก นี่ก็อีกกรอบหนึ่งข่าวหนึ่งครับ ว่าจั่งซั่นของไทยรัฐ เอาละครับ จากไทยรัฐหน้าหนึ่ง ไปด่วนไทยรัฐครับ ด่วนไทยรัฐ ด่วนไทยรัฐ อ๋อ นี่มาแล้วครับ ด่วนไทยรัฐเข้ามา ด่วนไทยรัฐทุกทิศทั่วไทยครับ ทุกทิศทั่วไทยของไทยรัฐว่าจั่งซี่ครับ มาแล้วครับ พ้อซากพะยูน ร่างกายสมบูรณ์ ถูกตัดแข้วทั้งสองข้าง บอกว่าผู้ใดไปตัด โทษสูง จำคุก 15 ปี ปรับ 1,500,000 บาท ผู้ใดไปฆ่า นี่ครับ เฮ็ดให้พะยูนตายครับ พ้อซากพะยูนร่างกายสมบูรณ์ แต่ว่าถูกตัดแข้วสองข้าง ถ้าจับได้ติดคุกบ่น้อยบ่หลาย 15 ปี ถูกปรับ 1,500,000 บาท ผู้ใดไปตัดเนาะ บาดนี้เนาะ ไปฆ่าพะยูนครับ นี่ เห็นแต่ซาก ร่างกายสมบูรณ์ เอาแต่แข้วครับ เอาแต่แข้วไป สงสัยเอาแข้วไปขายแล้ว ถ้าจับได้เนี่ยว่า 15 ปีครับ ปรับ 1,500,000 บาท เอา ห้ามเอาเป็นตัวอย่าง อย่าไปเฮ็ดเด้อพี่น้อง โทษหนัก นอกจากนั้นจับชายครับ ถูกจับเรียบร้อย ฆ่าหั่นศพหมู่ หมู่เดียวกันต่อหมู่เดียวกัน ฆ่าหั่นศพหมู่ครับ แยกชิ้นส่วนไปถิ่มในป่ายูคาลิปตัส อ้างว่ามีปากมีเสียงในกินเหล้า กินเหล้านำกัน หมู่เดียวกัน กินเหล้านำกัน ผิดเถียงกัน ฆ่ากันตาย บาดนี้ย้านเจ้าของมีความผิด เอาหมู่ไปหั่น ปาดแข้ง ปาดขา ปาดแขน ปาดคอ ปาดมือ ไปคนละหม่องคนละบ่อน แยกชิ้นส่วนถิ่มในป่ายูคาลิปตัสก่อน โอ้ย ย้อนเหล้าพาไปเนาะนี่เนาะ บันดาลโทสะ ฆ่าหมู่ครับ นี่ละกินเหล้า เหล้ากินคน บ่แม่นคนกินเหล้า เห็นหมู่กลายเป็นปลาไปบาดเนี่ย เห็นหมู่กลายเป็นปลา เป็นเป็ด เป็นไก่ไป พี่น้องเอ้ย จะแม่นคัก เอา ระมัดระวังผู้ใดมักกินเหล้า ผิดเถียงกันอยู่ในวงเหล้าเด้อ อย่ามองข้าม หมู่ก็ยังฆ่ากันได้ครับ นอกจากนั้นครับ นอกจากนั้นอีกกรอบนี้บอกว่าจั่งใดครับ บอกว่าจั่งใด ไปฟังพร้อมกัน กรมอุตุฉบับ 3 กรมอุตุนิยมวิทยาฉบับที่ 3 เตือนฝนตกหนักช่วง 26 ถึง 30 กรกฎาคม อ้าว มาแล้วพี่น้องเอ้ย 26 ก็คือเริ่มมื้ออื่นครับ เริ่มมื้ออื่น 26 ถึง 30 กรกฎาคม พร้อมเส้นทางพายุโนอึนครับ พร้อมเส้นทางพายุโนอึน ชื่อว่าพายุโนอึน 26 ถึง 30 กรกฎาคม ทาง ปภ. ก็เตือนย้านน้ำท่วมฉับพลัน เตือนมาพร้อมอีกต่างหาก เดี๋ยวจะเว้าสู่ฟังในช่วงต่อไป ฝนตกหนัก ช่วง 26 ถึง 30 กรกฎาคม พี่น้องเฮ็ดบุญ มีเฮ็ดบุญหรือว่ามีกิจกรรมหยังกะยากลางแจ้ง โอ้ ย้านฝนตกในบาดเนี่ย 26 ถึง 30 กรกฎาคมครับ เอิ้นว่าเส้นทางพายุโนอึนกำลังอาละวาดครับ กรมอุตุบอกไว้ว่าจั่งซั่น เอา ติดตามตอนต่อไปครับ พ่อกับแม่เสียลูกวัย 5 มื้อ พ่อเสียใจ แม่เสียใจ ลูก 5 มื้อ เกิดมาได้ 5 มื้อ ให้ข้อมูล สสจ. ตั้งข้อสงสัยจัดเลี้ยงโต๊ะจีนในห้องไอซียูหรือบ่ ลูก 5 มื้อเกิดมาครับ เสียใจครับ เป็นหยังจัดเลี้ยงโต๊ะจีนอยู่ในห้อง พยาบาลหมอจัดเลี้ยงโต๊ะจีนอยู่ในห้อง ห้องไอซียูหรือไม่ นั่น เห็นบ่ละบาดนี้ เป็นข่าวครับ เป็นข่าว นอกจากนั้น ขสมก. แจ้งเหตุรถเมล์สาย 204 จอดคร่อมรางรถไฟ สั่งลงโทษคนขับเรียบร้อย เป็นข่าวครับ นี่คือทุกทิศทั่วไทย เอาละครับ จากทุกทิศทั่วไทย ไปยามถ้ำต่างประเทศจักหน่อย พาพี่น้องไปต่างประเทศ เสาร์มื้อนี้ว่าจังได๋นะครับ วันเสาร์ เสาร์ต่างประเทศมื้อนี้ ไฟป่าทางกรุงมาดริดวิกฤตหนัก สเปนเร่งอพยพพี่น้อง ฝรั่งเศสหนีกลัว โอ้โห ฝรั่งเศสก็หนักครับ ฝรั่งเศสหนีกลัวประมาณ 1,400,000 คนหนีไฟป่า สเปนเร่งอพยพพี่น้องประชาชนครับ ฉลองฟุตบอลโลกยังบ่เท่าไหร่ บาดนี้หนีไฟป่า บาดเนี่ย ไฟป่ากรุงมาดริดวิกฤตหนัก โอ้โห พี่น้อง ควันดำทะมึนครับ เอ้ย เว้ามาเป็นย้าน นี่คือไฟป่าครับ ไฟป่าผู้ใดไปเผา จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ รัสเซียถล่มงานแสดงโดรนใกล้กรุงเคียฟ ตาย 10 ยูเครนเตือนอาจถูกโจมตีระลอกใหม่อีกต่างหาก โอ้โหครับ เป็นข่าวใหญ่ครับ เป็นข่าวใหญ่ นอกจากนั้นการเจรจาระหว่างรัฐบาลอินเดียกับกลุ่มแมลงสาบ เพิ่นว่า ชื่อว่ากลุ่มแมลงสาบยังไร้ข้อยุติ ผู้ชุมนุมยืนกราน รัฐมนตรีว่าการกระทรวงศึกษาต้องลาออก นั่นคือทางอินเดียครับ ประเทศอินเดียต่างประเทศว่าจังซั่น นอกจากนั้นประธานาธิบดีบังคลาเทศลาออกก่อนครบวาระ อ้างป่วยหนัก ท่ามกลางแรงกดดันทางด้านการเมืองครับ เป็นข่าว นี่คือทองคำครับ ฝ่าด่านทองคำ 3,900 ดอล จุดวัดใจ ปาดโธ่ แพงคัก ทองคำแพงพี่น้องเอ้ย นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าว กางเกงรัดรูปผู้ว่าตุรกีถูกปลดจากตำแหน่ง หลังภาพชุดปั่นจักรยานเป็นภาพ นี่คือผู้ว่าครับ ผู้ว่าตุรกี ผู้ว่าตุรกีถูกปลดจากตำแหน่งย้อนหยังครับ ใส่กางเกงใส่ชุดปั่นจักรยานรัดรูป รัดรูปครับ กางเกงรัดรูปผู้ว่าตุรกี ก็เลยถูกปลดจากตำแหน่งย้อนปั่นจักรยานใส่กางเกงรัดรูปเกินไป เห็นบ่ ทางตุรกีว่าจังซั่น เป็นข่าวครับ นี่คือต่างประเทศ แต่ว่าทรัมป์บ่มา มื้อนี้ทรัมป์บ่มาพี่น้อง ติดตามตอนต่อไปก็แล้วกัน นี่คือจากหน้าหนึ่งของไทยรัฐ จากไทยรัฐยกง่ายๆ ไปทางเดลินิวส์หน้าหนึ่งครับ เดลินิวส์หน้าหนึ่งว่าจังได๋ ขึ้นมาเทอเลอร์ว่าจังซี่ หน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ เอาหนุ่มน้อยกระดานดำซอกจะเฝ้าคุยก็แล้วกัน จักรพันธ์ค้าเข้าครับ บิ๊กดุลแจงวุ่นปมฮ้อน ห้ามไล่ล่าโจรใต้ บิ๊กดุลแจงครับ วุ่นปมฮ้อนๆ กำลังโสกัน ห้ามไล่ล่าโจรใต้ น้ำตาคลอโดนถล่มยับ พระราชทานน้ำหลวงอาบศพ พวงมาลาวีรบุรุษทหารพรานห้าศพ นอกจากนั้นอีกกรอบนี้ สุขสมรวยเอาจริง เดินหน้าฟ้องไอลอว์ครับ กรวีเดือด ซัดกลับแฮงทวงคืนความเป็นธรรม ส่งออกไทยละส่ำ อ้าว มาแล้วหลังจากทรัมป์ประกาศครับ หลังจากทรัมป์ประกาศเกี่ยวกับภาษี การส่งออกประเทศไทยละส่ำ การส่งออกค้าขายต่างประเทศกับอเมริกาละส่ำ สหรัฐรีดภาษี 12.5% ร้อยละ 12 บาท 50 ตังค์ครับ ถ้าภาษาบ้านเฮาเจ้าข่อย สหรัฐรีดภาษีร้อยละ 12.5% จับตาครึ่งปีหลัง อ่วมอรไทยถกรับมือผลกระทบ โอ้ ยากไปหน้าพี่น้องเอ้ย ส่งออกขายต่างประเทศ กวาดล้างพอทิพย์ รวบยกแก๊งสี่รายครับ ผัวเมียจีนอ้างอยู่ประเทศไทย อยากได้ลูก อยากให้ลูกได้สัญชาติไทยครับ เพิ่นว่าจังซั่น กวาดล้างพอทิพย์ ตะลึง ตะลึงครับ ตะลึงจังงัง วัยแรงงานขอบัตรคนจน กระทรวงการคลังพ้อว่ามีกว่าเคิ่ง ครูเช็คบิลสวมสิทธิ์ เจอย้อนหลังอย่างหนัก อ้าว เป็นข่าวว่าจังซั่นจากเดลินิวส์ครับ นอกจากนั้นกรอบรองกรอบย่อยว่าจังได๋ นายกอนุทินปลุกใจข้าราชการ ฟุ้งรัฐบาลมีเสถียรภาพ พิสูจน์ด้วยผลงาน บ่เคยใช้อำนาจรัฐ ว่าจังซั่น สหรัฐโขกภาษีนำเข้าสินค้าส่งออก ไทยป่วน ลุ้นครึ่งปีหลัง เริ่มชะลอโต เร่งถกรับมือครับ นอกจากนั้น จ่อเช็คบิลสวมสิทธิ์บัตรคนจน ขู่เจอภาษีย้อนหลัง แจ้งเหตุทบทวนใหม่ แก้ไขระบบที่บ่อัปเดต ที่บ่เป็นปัจจุบัน ประมาณนั้น นี่คือข่าวๆ ต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์ครับ สำราญยกกำลังล้างบางพ่อทิพย์ ผัวเมียชาวจีนอ้างอยู่ไทยประมาณ 20 ปี ให้ลูกได้สัญชาติไทยครับ เป็นข่าวเป็นคราวเอามาเว้าสู่ฟัง อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดีเอาไปทิ้งลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองกับกาโน่ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊ก ราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝ่าสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝ่าสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาหอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองท่าบ่อ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบทีเดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองท่าบ่อ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองท่าบ่อ เปิดบริการทุกวัน เฮงเฮงปังปังกับป้ายร้าน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ เพราะป้ายคือภาพลักษณ์แรกของธุรกิจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ พร้อมให้บริการป้ายทุกชนิด ด้วยวัสดุคุณภาพ งานผลิตมาตรฐาน และทีมช่างมืออาชีพ ตั้งแต่งานออกแบบ ผลิต จัดส่ง จนถึงติดตั้ง ครบวงจรทั่วประเทศกับร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ ไม่ว่าคุณจะเปิดร้านใหม่ รีโนเวทร้าน หรือขยายสาขา เราพร้อมดูแลทุกขั้นตอน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ สอบถามและขอใบเสนอราคาได้ที่ 098 852 2188 098 852 2188 ร้านป้ายไฟวินเทจ ผู้เชี่ยวชาญด้านงานป้าย ที่ธุรกิจทั่วประเทศไว้วางใจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ โอเคนะ ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ ลูกหลาน ไข้ไห้แอว เป็นหวัดเป็นไอ เป็นไข้เป็นหนาว ตัวฮ้อนคิงฮ้อน พ่อแม่ครูบาอาจารย์เป็นหวัดเป็นไอครับ 8 ค่ำ 15 ค่ำ รักษาฟรี อยู่คลินิกนายแพทย์จามิกร ฝั่งตรงข้ามบิ๊กซี สีเชียงใหม่ ไปสะดวกมาสบาย จอดรถง่ายครับ ตู้สม ตู้เถิง นี่ฮู้จักดีปานหยังละ หนุ่มน้อยกระดานดำไปสอกก็ฮู้จัก คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี หม่องใหม่ตั้งอยู่ฝั่งตรงข้ามบิ๊กซี สีเชียงใหม่ มื้อนี้ครับ เปิดปกติภาคเช้า 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง จองคิวได้กับคุณหมอดอด สอบถามได้ ปรึกษาได้ 083 676 9581 083 676 9581 อยากได้ป้ายสวยป้ายงามใหญ่อลังการส่ำใดกะอย่า ธุรกิจน้อยใหญ่ครับ อยากได้ป้าย อย่าลืมติดต่อป้ายไฟวินเทจ สอบถามได้ ปรึกษาได้ สิเอาแบบใด ค่อยจะเข้าฮวงจุ้ย ค่อยจะเข้าตำรับตำรา โหเฮ้งจังซั่นจังซี่ก็ว่ากันไป 098 852 2188 098 852 2188 อยากได้เบอร์โทรศัพท์อูดเนื้อสดทางโค้งบ้านพันพร้าว สั่งเนื้อมาลาบมาก้อยมาซุมมาแซวกัน ช่วงฝนรินฝนตก ปิ้งย่างซุมกันยามมื้อเช้า โทรหาอูดเนื้อสดกิโลละ 220 บาทเท่านั้น ถืกคัก 095 329 5764 ครับ 095 329 5764 อยากได้น้ำปลาแดกแซ่บนัวครัวยิ้มพุง พี่น้องทางศรีเชียงใหม่โทรเบอร์นี้ 0983458221 อีกเบอร์หนึ่ง 0933548067 0933548067 ทางอำเภอเมืองหนองคายครับ ทางเวียงจันทน์เบอร์เดียวเท่านั้น 55202 820 55202 820 ครับ สำหรับพี่น้องต้องการติดตั้งแอร์บ้านโทรหาเจ๊เต่าครับ อยากได้แอร์บ้านราคาถูก ได้ของแถมติดตั้งแอร์บ้านมื้อนี้ แอร์สำนักงาน ส่วนราชการทุกส่วนโทรหาเจ๊เต่าได้ตลอด บ่มีปัญหาครับ เราเปิดบริการซุมื้อ บ่มีวันเสาร์ วันอาทิตย์ วันหยุด วันนั่นวันนี้บ่มีครับ เปิดตลอด 0973639399 0973639399 อีกเบอร์หนึ่ง 0883736899 กับร้านเต่าทองสองสีของเจ๊เต่า คนกองนาง แยกไฟแดงนาโมง ทางเข้าเมืองทบ ด้านซ้ายมือตึกสีเหลือง นั่นแหละครับ เต่าทอง 24 น. ตั้งอยู่หั่น พี่น้องไปใช้บริการก็ได้ ได้ราคาถูก ได้ของแถม ต้องติดตั้งแอร์บ้านกับร้านเต่าทองสองสี สำหรับพี่น้องต้องการคนสวนยางครับ ฝนจะตกฟ้าจะฮ้อง อุปสรรคในการกรีดยาง แต่ว่าอยากได้น้ำยางไหลฝนเซาตก อย่าลืมใส่นาโนบูครับ นาโนบู อ้ายของนาโนพัท นาโนพัท บิ๊กซัน นาโนบู กำลังแถมเสื้อ อยากได้ไปเอาอยู่ร้านดาวแดงการเกษตรศรีเชียงใหม่ เป็นตัวแทนจำหน่ายแถมเสื้อนาโนบู โพธิ์ตาก ร้านเกษตรบ้านไร่ ท่าบ่อ ทวนการเกษตรท่าบ่อ สังคม สังคมการเกษตรบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ อำเภอน้ำโสม ร้านสิริวัฒนา และก็ร้านพีเอส อำเภอน้ำโสม เป็นตัวแทนจำหน่าย นาโนบูกำลังแถมเสื้อ ฟ้าวไปเอาด่วน ย้านเบิดเขตก่อนครับ ได้ยินแล้วก็บอกต่อๆ กันไป ช่วงนี้พี่น้องกำลังทางป่าสักใต้ หมู่ 4 หมู่ 9 หมู่ 13 กำลังไปต่อยอดผ้าป่า ไปเอาบุญผ้าป่า ทางโรงเรียนป่าสักวิทยาครับ มื้อนี้เพิ่นจะทอดผ้าป่าโรงเรียน เฮ็ดบุญผ้าป่าเพื่อหาปัจจัยสร้างห้องน้ำอนุบาล สร้างโครงหลังคาบันไดทางขึ้น ป้องกันฟ้าฝน ป้องกันฮ้อน แดดฮ้อนของลูกของหลานครับ และกับมื้อนี้คือกัน มื้อนี้คือกันครับ ทางโรงเรียนป่าสักทอดผ้าป่า 9 โมงกว่า วัดถ้ำแก้วตั้งกองผ้าป่า วัดท่านพระอาจารย์นัดมื้อนี้จะตั้งกองผ้าป่าบ้านนาหลวงครับ วัดถ้ำแก้ว มื้ออื่นทอดผ้าป่า ทางวัดถ้ำแก้ว วัดท่านพระอาจารย์นัด เอาอย่าลืมไปตั้งโรงทานไปบุญนำกัน ต่อยอดผ้าป่านำกัน และก็ 28 29 วัดป่าภูกระแต วัดพ่อแม่ครูบาอาจารย์ วัดท่านพระอาจารย์บัวเรียนครับ พระครูประภัสสรธรรมโสภิต อังคาร 28 กรกฎาคม ตั้งกองผ้าป่าอยู่วัดป่าภูกระแต 29 กรกฎาคม วันอาสาฬหบูชาทอดผ้าป่าครับ ทางวัดป่าภูกระแต ลูกเคยหลานก็จะไปคือกัน วันอาสาฬหบูชาครับ นี่แจ้งให้ทราบ เว้าสู่กันฟัง สามกองใหญ่ ไปเอาบุญนำกัน ต่อยอดผ้าป่านำกัน ใกล้มื้อใดพี่น้องไปเฮ็ดบุญโลด ได้บุญได้กุศลก่อนจะเข้าพรรษาครับ แล้วก็มื้อวานครับพี่น้อง หลังจากแม่ตู้ทางศรีเชียงใหม่ แม่ตู้ทางศรีเชียงใหม่บ้านเฮาครับ เพิ่นฟังรายการเอิ้นให้ลุกปลุกให้ตื่น ให้แม่ตู้ขอหอยขอแขนนำแหน่ว่าซั่นว่า อยากเฮ็ดบุญสร้างกองเพลครับ อยากเฮ็ดบุญสร้างกองเพลพี่น้อง แม่ตู้ทางศรีเชียงใหม่ แต่ว่าผู้ใหญ่วิชัยบ้านโคกนาแวงพร้อมครอบครัวก็มาก่อนหมู่ 500 บาท 500 บาท ลูกเคยหลานพร้อมครอบครัวก็ 500 บาท เฮ็ดบุญสร้างกองเพลช่วงเข้าพรรษา อานิสงส์ผลบุญและก็ความมั่นใจครับ เข้าพรรษาแต่ละปีแต่ละปีสร้างกองเพล นี่ ถ้าแม่นสมัยก่อนเอิ้นว่าหลวงพี่หลวงพ่อเจ้าอาวาสวัดพาสร้างกองเพลครับ สร้างกองเพลเพื่อเอาไปถวายวัดนั่นถวายวัดนี่ เอิ้นว่าสมัยก่อนเอิ้นว่าไปทอดเทียนครับ ทอดเทียนเอากองเพลไปถวายพร้อมซะนี่ สมัยก่อน เพราะฉะนั้นช่วงเข้าพรรษาสร้างกองเพล เพราะว่าหลวงพี่หลวงพ่อบ่ได้ไปไส บ่ได้ไปเที่ยวไสครับ ประจำวัดเข้าพรรษา 3 เดือน สร้างกองเพลต้องได้หน่วยหนึ่ง ต้องแล้ว ต้องได้แล้วหน่วยหนึ่ง สมัยก่อนครับ เป็นจั่งซั้น แล้วก็อ่านหนังสือเตรียมเรียนนักธรรมพร้อม นักธรรม นักธรรมตรี นักธรรมโท นักธรรมเอก ออกพรรษามาจะได้ไปสอบ สนามหลวงเพิ่นว่า สมัยก่อนเป็นจั่งซั้นนี่ครับ อ่านหนังสือเด้ บ่ได้เล่นโซเชียล บ่ได้เบิ่งโทรศัพท์ บ่ได้ส่งเฟซส่งไลน์แบบนี้สมัยก่อน เพราะฉะนั้นเฮ็ดกองเพลครับ เข้าพรรษาปีนี้ลูกขลาจะพาพี่น้องซ่อมกองเพล ซึ่งเป็นของกองเพลจากวัดหาดปทุม ท่านพระอาจารย์ตรงเพิ่นเมตตาเอามาไว้ หอกองทางดอนป่าเปื่อย หน้ากองครับ หนังขาดด้านหนึ่ง ตีบ่ดัง ตียามใดก็ดังตุ๊บตุ๊บ เพราะฉะนั้นซ่อมให้คืนมาคือเก่า ช่วงเข้าพรรษาจะได้บุญนำกัน ใช้งบประมาณ 8,000 บาทครับ ค่าหนัง หนังผนังควายอีตู้ หนังงัวบ่ได้บางครับ พู้นสั่งทางจังหวัดอ่างทองพี่น้อง อยู่อ่างทองค่อยมี อ่างทอง อ่างทอง หม่องเพิ่นเฮ็ดกองเพล จำหน่ายขายกัน กองน้อยกองใหญ่อยู่หั่นเบิด อยู่ทางจังหวัดอ่างทอง เฉพาะหนังเตรียมพร้อมให้ 6,000 บาท ค่าส่ง ค่าซื้อเชือกพร้อม พร้อมอุปกรณ์ประมาณ 2,000 รวมแล้ว 8,000 บาทครับ 8,000 บาท อานิสงส์ของการสร้างกองเพลช่วงเข้าพรรษา เห็นแล้วพี่น้องจะมีความสุข พ่อตู้แม่ใหญ่จะมีความสุข อานิสงส์ของการสร้างกองเพลครับ หรือว่าถวายกองเพลช่วงเข้าพรรษา นี่ครับ อานิสงส์เพิ่นว่าจั่งซี้ ส่งผลให้ผู้สร้างได้รับความเจริญรุ่งเรืองในหลายด้าน ปากเพิ่นว่ามีชื่อมีเสียงโด่งดัง โอ้ ผู้ใหญ่วิชัยถืกใจปานหยัง จะมีชื่อมีเสียงโด่งดัง มีกินมีใช้อย่างอุดมสมบูรณ์ แล้วก็มีเสียงที่ไพเราะน่าฟังครับ มีเสียงที่ไพเราะน่าฟังพร้อม นี่ เป็นจั่งซั้นเด้ มีชื่อเสียงเกียรติยศ เชื่อว่าเสียงกลองที่ดังไปไกล เปรียบเสมือนชื่อเสียงและเกียรติยศของผู้ร่วมสร้าง ที่จะขจรกระจายไปในทางที่ดี มีคนฮู้จักและก็นับหน้าถือตา ด้านความเป็นอยู่ และก็เกี่ยวกับโภคทรัพย์ การสร้างกองเพลครับ ถวายกองเพล เครื่องใช้หรือว่าเครื่องสัญญาณแก่สงฆ์ ซ่อยให้ชีวิตบ่ฝืดเคือง มีความร่มเย็นเป็นสุข มีกินมีใช้ตลอดชีวิต บ่ขัดสนเรื่องอาหารและก็ความเป็นอยู่ พู้นน่ะ โอ้ย คักหลายพี่น้อง อานิสงส์ สำหรับด้านวาจา ด้านร่างกายต่างๆ ส่งผลให้เกิดในภพชาติใหม่ ชาติหน้าครับ มีร่างกายที่สมส่วน แข็งแรง มีน้ำเสียงที่กังวานไพเราะน่าฟัง เป็นที่ฮักของคนทั่วไป หากประกอบอาชีพที่ต้องใช้เสียง จะเจริญก้าวหน้าเป็นพิเศษ คักบ่พี่น้อง ลูกขลาพาพี่น้องสร้างกองเพลอยู่นี่ หากประกอบอาชีพที่ต้องใช้เสียง เป็นหมอร้องหมอลำ เป็นนักแสดง จะเจริญก้าวหน้าด้านชื่อเสียงและก็พิเศษพร้อม โอ้ คัก เอา มาร่วมสร้างนำกัน การสนับสนุนและทางด้านศาสนาครับ เสียงกลองเพลถือเป็นสัญญาณบอกเวลาฉันเพล หรือทำวัตรสวดมนต์ของพระสงฆ์ เพราะฉะนั้นพ่อตู้แม่ตู้ผู้ที่สร้างกองเพลถวายกองเพลมีส่วนร่วมในกุศลของการเผยแผ่และการสืบต่อกิจของสงฆ์ครับ เห็นบ่ ช่วงเข้าพรรษาเด้อครับ แต่ยังก็บ่เฮ็ดช่วงอื่น เฮ็ดช่วงเข้าพรรษาจะได้บุญหลาย สร้างกองเพลเพิ่นว่า ประมาณนั้น เพราะฉะนั้นมาร่วมสร้างกองเพล มาร่วมสร้างนำกัน งบประมาณ 8,000 บาท ค่าหนังกลอง 6,000 ค่าอุปกรณ์ซื้อเชือก ซื้อค่าส่ง 2,000 ครับ รวมแล้วเป็น 8,000 บาท แม่ตู้ทางศรีเชียงใหม่มื้อวานครับ เพิ่นนั่งสามล้อมาจากศรีเชียงใหม่ ให้แม่มาร่วมทำบุญกองเพลนำแหน่ ว่าซั่นว่า ชื่อว่าแม่ตู้นี่ครับ เทวดาฟ้าดินครับ จงเป็นพยาน แม่ตู้ลานครับ คุณยายลานหรือว่าแม่ตู้ลาน ปาทะชัย แม่ตู้ลาน ปาทะชัย ศรีเชียงใหม่ครับ พร้อมลูกพร้อมหลาน ร่วมสร้างกองเพล ทางดอนป่าเปื่อยเป็นปัจจัย 200 บาท อนุโมทนาสาธุ เกียรติยศชื่อเสียงโด่งดังครับ คือจั่งกองเพลพี่น้อง ช่วงนี้ดังตุบๆ เพราะว่าหนังกลองขาด หนังกลองขาด ถ้าสร้างแล้วเค็งแล้วจะดังตึม ตึม ดังไปไกล ดังม่วนพร้อม นี่แหละครับ อานิสงส์ของการสร้างกองเพล เพราะฉะนั้นขอบคุณอานิสงส์สร้างกองเพล แม่ตู้ลาน ปาทะชัย บ้านศรีเชียงใหม่ พร้อมลูกพร้อมหลานครับ พร้อมครอบครัว 200 บาท อนุโมทนาสาธุ และก็ครอบครัวผู้ใหญ่ชัย บ้านโคกหนองแวง 500 บาท อนุโมทนาสาธุ อานิสงส์ สร้างกองเพลหลายข้อ รับไปเต็มๆ ก็แล้วกัน เทวดาย่องยอสรรเสริญครับ บันทึกไว้ในความทรงจำ บันทึกลงในบัญชีเรียบร้อย เอา เพราะฉะนั้นเต็มแล้วเต็มเลยนะพี่น้องเด้อ ครบ 8,000 บาท หมดสิทธิ์ทันที กองบุญกองนี้กองบุญสร้างกองเพลเต็มทันทีครับ 8,000 บาท ถ้าได้ฮอด 8,000 ปั๊บเท่านั้นล่ะ พี่น้องนับไว้ แม่ตู้ลาน 200 พร้อมครอบครัวครับ ผู้ใหญ่ชัย 500 ลูกเขยหล่า 500 เป็น 1,200 แล้ว เหลืออยู่เท่าไหร่ครับนี่ เหลืออยู่เท่าไหร่ เป็น 1,200 แล้วนี่ เหลืออยู่ โอ้ เหลืออยู่ 7,200 บ่พี่น้อง หรือว่าเหลืออยู่ 6,200 ครับ เอาก็ลองลบเบิ่งคูณเบิ่งกันแล้วกัน ผู้ใหญ่วิชัย บอกต่อๆ กันไป ได้ยินแล้วบอกต่อครับ เต็มแล้วเต็มเลย 8,000 บาทเท่านั้นในการร่วมซ่อมกองเพลเทื่อนี้ครับ ทางดอนป่าเปื่อยแจ้งทราบ เว้าสู่กันฟัง ขออนุญาตเดินทางต่อ ถ้าพี่น้องอยากเว้าอยากว่า น้ำบ่ไหลไฟบ่สว่างหนทางบ่ดี อยากเพิ่มอยากเติมว่ากันเข้ามา ทางหนองบึงน้อยว่าจังได น้ำท่งไฮ่ท่งนา น้ำเต็มท่งเต็มท่าบ่ ว่ากันเข้ามาครับ เอาทางวัดป่าภูกระแตครับ ทางวัดป่าภูกระแต 29 เจอกันครับ 29 พ้อกัน เอาทางวัดป่าภูกระแตเข้ามา คณะกรรมการวัดป่าภูกระแต วัดพ่อแม่ครูบาอาจารย์ ท่านพระอาจารย์บัวเรียนครับ ว่ากันเข้ามาเด้อพี่น้องเอ้ย ทางวัดป่าภูกระแต กรรมการวัดป่าภูกระแตว่าจังไดครับ 29 ลูกเขยหล่าไปอยู่แล้ว ไปพาพี่น้องต่อยอดผ้าป่ากับท่านพระอาจารย์บัวเรียนครับ 29 กรกฎาคม มื้อนั้นพ้อกันครับ มื้อนั้นพ้อกัน หรือว่าอยากเพิ่มอยากเติมข้อมูลต่างๆ ที่ตั้งกองผ้าป่า หรือว่าอยากไปตั้งโรงทานครับ รายชื่อพี่น้องตั้งโรงทานแจ้งกันมา เอ้า ทางวัดป่าภูกระแตเป็นหยังเนาะ บาดนี้สัญญาณคือบ่เข้ามาเต็มเนาะ เอาเข้ามาใหม่ครับ สัญญาณเข้ามาใหม่ก็แล้วกัน ทางวัดป่าภูกระแตบ่ได้รับสายครับ หรือว่า เดี๋ยวลูกเขยหล่าโทรหาเพิ่น โทรหา เพิ่นอยากให้โทรหาบ่ ทางวัดป่าภูกระแตนี่เนาะ เอา ขออนุญาตรับสายครับ ขออนุญาตรับสายหน่อยหนึ่ง สงสัยเพิ่นโทรมาบ่ได้ เพิ่นให้ลูกเขยหล่าโทรหา หวัดดีครับ หวัดดีครับผม ครับ อนุโมทนาสาธุนำ 200 บาทนะครับ โอ้ 200 บาท อนุโมทนากับคุณยายล้านเนาะ ครับ ครับ ครับผม กองเพลครับ ครับ กองเพล สร้างกองเพล ครับ ครับ ครับผม หวัดดีครับ ครับ สวัสดีครับ ครับ อ้าว วันที่ 29 พ้อกันครับ อยู่ทางวัดป่าภูกระแต วัดพ่อแม่ครูบาอาจารย์ พี่น้องบ้านโคกบุญสนอง หมู่บ้านบุญหลายครับ บ้านโคกบุญสนอง ย้อนอยู่ใกล้วัดพ่อแม่ครูบาอาจารย์ วัดป่าภูกระแต เอาละครับ ขออนุญาตเดินทางต่อไปทางอุทาหรณ์สอนใจ ถ้าพี่น้องมีน้ำท่วมน้ำขังในหมู่บ้านในตำบล เพราะว่าฝนตก ฝนตกตลอดครับ ฝนตกตลอดพี่น้อง เห็นแล้วก็ โอ้ จักสิว่าจังได๋ เอาละครับ มาแล้ว นี่คือเกี่ยวกับ ผบ.ตร. คนใหม่ ในหลวงโปรดเกล้าแต่งตั้ง พลตำรวจเอกสำราญ นวลมาครับ เป็น ผบ.ตร. คนที่ 16 มีผลตั้งแต่วันที่ 1 ตุลาเป็นต้นไป สิงหา กันยา ตุลาครับ อีก 2 เดือนพี่น้อง อีก 2 เดือนกว่านิดๆ จะมีผล 1 ตุลา 2569 เป็นต้นไป ผบ.ตร. ผู้บัญชาการตำรวจแห่งชาติคนใหม่ครับ อันนี้ก็ โอ้ย เราเครียดจังได๋นี่เนาะ สลดหดหู่ครับ ร้อยเอกเครียด รอง ผบ. ร้อยทหารพรานทางระแงะ นราธิวาส ไปพ้ออยู่ในห้องพัก ล้มหายตายจากพี่น้อง ร่างเสียชีวิตอยู่ภายในห้องพัก ลาวเครียดบ่หรือจังใดบ่ฮู้จัก อันนี้ก็ได้ทางอำเภอระแงะ จังหวัดนราธิวาส เอา เป็นข่าวครับ นอกจากนั้น ทาง ปภ. แจ้งเตือนครับ ป้องกันภัยแจ้งเตือน 61 จังหวัดและก็กรุงเทพฯ พร้อม ให้พี่น้องเฝ้าระมัดระวังน้ำป่าไหลหลาก น้ำท่วมฉับพลันครับ น้ำท่วมขัง ดินโคลนถล่ม คลื่นลมแฮงครับ ระหว่างวันที่ 26 ถึง 30 กรกฎาคม กรมอุตุก็เตือนฝนตกหนัก น้ำท่วม 26 ฮอด 30 กรกฎาคม ปภ. ก็เตือนครับ หนึ่งในนั้น 61 จังหวัด มีหนองคายบ้านเฮาบ่ อ้าว ภาคอีสานครับ ภาคอีสาน 18 จังหวัด มีจังหวัดเลย มีหนองคายบ้านเฮา บึงกาฬ หนองบัวลำภู อุดร สกลนคร นครพนม ชัยภูมิ ขอนแก่น กาฬสินธุ์ มุกดาหาร ร้อยเอ็ด ยโส อำนาจ โคราช บุรีรัมย์ ศรีสะเกษ เมืองอุบล 18 จังหวัด ภาคตะวันออกเฉียงเหนือครับ นี่ ปภ. เตือน กรมอุตุเตือน 26 ถึง 30 กรกฎาคม มีฝน น้ำท่วมขัง ว่าจั่งซั้น อ้าว ติดตามตอนต่อไปครับ พี่น้องอย่ากระพริบตาก็แล้วกัน ฝนครับ ฝน จากกรมอุตุบอกไว้ ปภ. แจ้งเตือนครับ หนองคายบ้านเฮากะ 1 ใน 18 จังหวัดก็แล้วกัน ลูกหลานจะได้เตรียมพร้อมคือกันครับ เตรียมพร้อมคือกัน บ่อยากเห็น บ่อยากพ้อคำว่าน้ำท่วมเนาะพี่น้อง นอกจากนั้นครับ ไปทางอเมริกา ว่าจั่งใด เริ่มมื้อนี้ครับ เริ่มมื้อนี้เด้นี่ ประธานาธิบดีทรัมป์ครับ ทรัมป์เดินหน้าขึ้นภาษีนำเข้าใหม่ ประเทศไทยโดนเต็มๆ ร้อยละ 12.5 เปอร์เซ็นต์ครับ แทนมาตรการภาษีชั่วคราว 10 เปอร์เซ็นต์ ที่กำลังจะเบิดอายุ แต่ว่ามีสินค้าบางประเภทได้รับการยกเว้น รัฐบาลไทยเตรียมพร้อม อเมริกาเตรียมขึ้นภาษีนำเข้าใหม่ 12.5 เปอร์เซ็นต์ พี่น้องเอ้ย อ่วมอรไทย สำหรับส่งออกขายสินค้าครับ ทางอเมริกา ว่าจั่งซั้น เป็นข่าว เอามาเว้าสู่พี่น้องฟังครับ มื้อวานฝนตกหนักอ่วม ฝนตกบ่ฮอดชั่วโมงพี่น้อง เมืองจังหวัดบุรีรัมย์น้ำท่วมขัง แม่ตู้นั่งไห้อยู่ ลาวบ่ไห้จั่งใดล่ะ ฝนตกอะ น้ำไหลเข้าทะลักเข้าบ้าน เฉพาะเดือน เดือดร้อนครับ น้ำตกแฮงตกหนัก บ่ฮอดชั่วโมงครับ น้ำไหลเข้าบ้านลาว แม่ป้าแม่ตู้ลาวก็นั่งไห้นั่นแหล้ว ทั้งไห้ทั้งฮ้อง น้ำทะลักเข้าบ้านโอด เดือดร้อนปีละเก้าเทื่อ ปีหนึ่งน้ำจะไหลเข้าเฮือนลาวประมาณเก้าเทื่อครับ ทางจังหวัดบุรีรัมย์ ซุมื้อนี้พี่น้องเอ้ย ผู้ใดอยากถมก็ถมที หนองก็ยังถม ห้วยก็ยังถม ที่หลุบก็ยังถม เพื่อสร้างเฮือนสร้างบ้านสร้างตึก บาดนี้ฮอดยามฝนมา ฝนตกใส่ จักให้น้ำไหลไปไสครับ บ่มีน้ำหม่องไปก็ไหลไปนำถนน ไหลเข้าเฮือนเข้าบ้านคนไปทั่วสารพัด นี่คือไทเฮาเจ้าข้อย เอิ้นว่ามนุษย์ทำลายครับ มนุษย์ทำลาย โลกก็ทำลายมนุษย์ต่อ ย้อนถมครับ ดินหลุบก็ถมขึ้นสูง สร้างเฮือนสร้างบ้านสร้างตึก บาดนี้ฝนตกแฮงครับ น้ำบ่มีหม่องไหลไปก็ไหลอาบไปทั่วเลย หม่องใดต่ำก็ไปทางนั้น น้ำย่อมไหลจากที่สูงลงสู่ที่ต่ำครับ ท่วมไปเบิดหม่องใดต่ำ นี่คือปัญหาคำว่าถมครับ ถมที่ถมทาง สร้างเฮือนสร้างบ้านในโลกยุคปัจจุบัน ข้อเท็จจริงเป็นจั่งซั้นครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็ความมักง่าย น้ำท่วมปั๊บ แม่น้ำโขงบ้านเฮาคือกันเด้ ทางน้ำโขงคือกัน บ้านอื่นเพิ่นก็คือกันครับ บาดนี้ลืมคาวเสียแล้ว คำว่าน้ำท่วมพี่น้อง คำว่าน้ำท่วม แม่น้ำโขงน้ำไหล ไหลจากทางสังคมครับ ไหลจากทางเหนือลงทางใต้ พี่น้องอยู่ระหว่างศรีเชียงใหม่ ท่าบ่อ อาชีพเฮ็ดหยังครับ น้ำไหล ขอนไม้ ขอนไม้ไหลมากับน้ำครับ ขอนไม้ไหลมากับน้ำ เอาเฮือลงไปเอาขอนไม้ ดึงขอนไม้มาฝั่งเพื่อจะเอาไว้ขาย ขอนไม้ ขอนน้อย ขอนใหญ่จักไหลมาไสละ เอาเชือกไปดึงมัดเข้ามาฝั่งครับ เพื่อจะเอาไม้ไว้ขายไว้เลื่อย เอิ้นว่าไม้น้ำไหล สบายใจพร้อม บ่มีความผิดพร้อม บ่เด้ บ่ธรรมดา ท่อนไม้ท่อนซุงไหลมาครับ อันนี้คือกัน อยู่ทางอำเภอแม่เสลียงครับ ยังบ่ฮู้ชะตากรรมเท่าปานนี้ อาชีพลาว ลงไปเก็บไม้ไหลครับ ท่อนซุง ขอนไม้ไหลมากับสายน้ำ ขอนไม้ไหลมากับสายน้ำ ลาวก็ไปคล้องเอา เอาเชือกไปฮัดเอา ไปดึงเอา เฮือไปจ่องเอา ปรากฏว่า น้ำครับ กับสายน้ำ แม่น้ำยวม แม่น้ำยวมเพิ่นว่า ทางอำเภอแม่เสลียงครับ จักหายไปไสบาดนี้ ขอนไม้ดึงไปหรือจั่งใดบ่ฮู้จัก เท่าปานนี้ คนก็บ่เห็น เฮือก็บ่เห็น ขอนไม้ก็บ่ได้ ยังบ่ฮู้ชะตากรรมครับ ย้อนดึงขอนไม้ ขอนไม้ดึงบ่ฟัง ขอนไม้ดึงคนไปออดหลอด ตกน้ำตาม หายครับ คนหายังบ่เห็นเท่าปานนี้ ทางอำเภอแม่เสลียงย้อนไปเก็บไม้ไหลนำแม่น้ำไหลมาครับ เห็นบ่ เป็นจั่งซั้นเด้ หมอเอาขอนไม้ไหลเพื่อเอามาไว้ขายก็ตายไปนำขอนไม้ครับ เป็นข่าว ยังไม่รู้ชะนา ยังบ่ฮู้ จักไปจมอยู่ไส จักไปลี้อยู่ไส จักไปจั่งใด บ่เห็นเท่าป่านนี้ ทางท่านนายอำเภอแม่เสลียงกำลังสั่งระดมค้นหาครับ เป็นข่าว ระมัดระวังพี่น้องบ้านเฮาเจ้าข่อย น้ำโขงขึ้น ขอนไม้ไหลมาครับ ย้านคือจั่งเป็นข่าว บอกกันเตือนกันจักหน่อย ด้วยความเป็นห่วงกับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่ง ถืกต้มถืกตั๋ว ขนาดเรียนแพทย์มาเด้ครับนี่ ย้อนอยากรวย ย้อนอยากรวย จักสิรวยไปฮอดไสเนาะนี่เนาะ ทันตแพทย์ เรียนทันตแพทย์ จบหมอฟันมาครับ บาดนี้กำลังจะเกษียณ เงินนี่ห้วยหลาย สะสมมาตั้งแต่เป็นแพทย์ ตั้งแต่รับราชการมา บัดนี้เงิน 10 ล้าน 20 ล้าน บ่แม่นน้อยครับ บ่แม่นน้อย เงิน 10 ล้าน 20 ล้านสะสมไว้ ปรากฏว่าถืกอดีตครับ ทันตแพทย์วัยเกษียณ ถืกอดีตพนักงานหญิง พนักงานเฮ็ดงานอยู่นำล่ะครับ พนักงานเฮ็ดงานอยู่นำกัน อยู่คลินิก หลอกครับหลอก ถืกพนักงานหญิงอดีตเฮ็ดงานอยู่นำกันกับทันตแพทย์ หลอกไปลงทุนส่งออกหมากทุเรียน คุณหมอ คุณหมอ คุณหมอคะ คุณหมอคะ คันสิว่า มาลงทุนนำหนูเด้อ หนูจะเฮ็ดธุรกิจส่งออกหมากทุเรียน ใช้งบประมาณหลาย จะได้ร้อยเท่านั้นเท่านี้บาท เท่านี้บาท ตอนแรกก็ล้าน 2 ล้าน 3 ล้าน อยากได้หลายก็เอาไปครับ ผลสุดท้าย ดอกก็บ่เห็น เงินต้นก็บ่พอ 20 กว่าล้านบาท หายเบิดพี่น้องเอ้ย อยู่ไสละต้นน่ะ หาบ่พ้อ อยู่ไสละดอก หาบ่เห็น อยู่ไสส่วนแบ่ง แฮ่งหาบ่เห็นคัก ว้าย ลาวถืกต้มถืกตั๋วครับ แจ้งตำรวจไซเบอร์ ถืกอดีตพนักงานหญิงหลอกเงินสูญกว่า 20 ล้านบาท อ้างว่าลงทุนส่งออกหมากทุเรียนว่าซั่นว่า ขนาดทันตแพทย์นี่ครับนี่ ขนาดเป็นทันตแพทย์ ถืกอดีตพนักงานอยู่นำกัน อยู่ในคลินิกนำกัน หลอกลวงครับ จนเสียเงินไป 20 ล้านบาท เพราะฉะนั้นอย่ามองข้ามความปลอดภัยเด้อพี่น้องเอ้ย คนฮู้จักกันต่อคนฮู้จักกัน มาตั๋วกันครับ เบิดเงินเบิดทองไป 20 ล้าน ผู้ใดว่าน้อยเนาะบาดนี้เนาะ เอาเป็นข่าวครับ แจ้งให้ทราบเว้าสู่กันฟัง ย้านบ่ได้คืนอยู่ คนฮักแพงกัน ฮู้จักกัน อย่ายืมเงินกัน อย่าต้มกัน อย่าหลอกกัน อย่ากู้เงินกัน เพิ่นว่าแม่นแท้แน่นอนครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็อีกเหตุการณ์หนึ่ง ย้อนความโมโหโทโสเกิดอยู่เรื่อย พาพี่น้องไปทางจังหวัดแพร่ภาคเหนือ ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ พ่อเฒ่ากับลูกเขยครับ เอาอีกแล้ว พ่อเฒ่ากับลูกเขยมักมีเป็นนิทานอยู่ตลอด ลูกเขยต้มพ่อเฒ่า พ่อเฒ่าต้มลูกเขย อันนี้พ่อเฒ่ามีปัญหากับลูกเขย เพราะลูกเขยป๋าลูกสาวของพ่อเฒ่าครับ ลูกเขยป๋าลูกสาวของพ่อเฒ่า ลูกเขยหนีไปบ่ฮอดเดือนครับ คึดฮอดลูกสาวพ่อเฒ่าบาดเนี้ย ห้วยก็ลองเบิ่งซะแล้ว เจ้าสิเก่งปานใดอีพ่อ ลูกเขยคึดฮอดลูกสาวของผู้เฒ่าครับ ของพ่อเฒ่า ฝ่ายแม่เฒ่าก็แล้วแต่พ่อโตเด้อ พ่อโตว่าจั่งใดแม่ก็ว่าจั่งซั้นล่ะ แม่บ่มีปัญหา ฝ่ายแม่เฒ่าอะ ฝ่ายแม่เฒ่าครับ ไปหาพ่อโตโลดพุ้นน่ะ สิคืนหากันบ่ ว่าซั่นว่า ไปหาพ่อโตโลด สิคืนหากันบ่ คันพ่อโตว่าให้คืนหากัน แม่บ่มีปัญหา ลูกเขยได้ทางครับ โอ้ ได้โอกาสแล้ว แม่เฒ่าเปิดทางแล้ว ให้ไปเว้ากับพ่อเฒ่า ลูกเขยก็ฟ้าวมาหาพ่อเฒ่าแล้วครับ เพราะว่าอยากคืนหาลูกสาวเด้ คืนหาเมีย ฟ้าวมา ฟ้าวมา ผู้ใดเป็นพ่อเฒ่าคน ฟังไว้จักหน่อยครับ ผู้ใดเป็นพ่อเฒ่าคนฟังไว้ ใจเย็นเด้อ อย่าใจร้อนใจด่วน คือจั่งเหตุการณ์นี้ก็แล้วกัน ฝ่ายลูกเขยก็มา พ่อ เฮ็ดหยังอยู่น้อ ว่าซั่นว่า โอ้ย กินข้าวก็บ่แซ่บ กินข้าวก็บ่แซ่บ จั่งซั้นจั่งซี้ น้ำหนักก็ลด ห้วย เป็นหยังคือกินข้าวบ่แซ่บ สูนให้ลูกเขยเนี่ย ว่าเป็นหยังคือจั่งหนีจากลูกสาว คือบ่บอกพ่อ เพิ่นว่า ผิดเถียงกันบ่บอกพ่อ หนีจากกันก็บ่บอกพ่อบอกแม่ครับ บัดจะคืนหากัน โตมาหาเฮาบ่ ว่าซั่นว่า ตอนโตหนีไปคือบ่บอกพ่อ นั่น เห็นบ่ อ้าว อีพ่อบ่อยู่เด้ สิให้ผมเฮ็ดจั่งใด ว่าซั่น ลูกสาวเจ้าด่าผม ผมก็หนีตั๊ว เพิ่นว่า อ้าว ด่าบ่ด่าก็ต้องมาบอกตั๊ว อยากหนีจากลูกสาวอะ มาบอกมากล่าวนี่แม่ อันนี้เราหนีไปแบบบ่เห็นพ่อ ความสำคัญของพ่อหยัง ก็สิว่าไปพี่น้อง เถียงกันระหว่างลูกเขยกับพ่อเฒ่า เถียงกันไปเถียงกันมา เถียงกันมาเถียงกันไปครับ ลูกเขยเสียงดังขึ้น เสียงดังขึ้น ว่าจั่งใดก็บ่ได้ลูกสาวคืนแล้ว พ่อเฒ่าด่าแล้วบาดนี้ พ่อเฒ่าด่าคืนแล้วครับ สอนลูกเขย พ่อเฒ่าหน้าแดงเป่งๆ ครับ เว้าให้ลูกเขยไป คันมาเว้าจั่งซี้ อยากเป็นลูกเขยคนสิมาเว้าจั่งซี้บ่ให้พ่อนี่ เฮ้อ ว่าซั่นว่า ไปกลับบ้านหนี บ่ต้องมาอีกจักเทื่อ ลูกเขยบ่ไปครับ ลูกเขยบ่ไป สู้อย่างเดียว ลูกเขยก็ได้ โมโหด่าพ่อเฒ่าบาดเนี่ย ด่าไปด่ามา ด่ามาด่าไป พ่อเฒ่าอดบ่ได้ พ่อเฒ่าอดบ่ได้ คุมอารมณ์บ่อยู่ครับ ได้ปืน พ่อเฒ่าได้ปืนมาก็สั่นโบนนัดเดียวเท่านั้นล่ะ ลูกเขยหัวสักกระเทียมกินตายคาที่ พ่อเฒ่าหนีบ่หนีไปไส ยืนท่ามอบตัวกับตำรวจ ยืนท่ามอบตัวกับผู้ใหญ่บ้านครับ ผู้ใหญ่บ้านแจ้งตำรวจ ลูกบ้านตาย ลูกบ้านตายครับ เห็นบ่ เป็นจั่งซั้น เหตุการณ์นี้เกิดทางจังหวัดแพร่ ย้อนพ่อเฒ่าโมโหโทโสพาโตตกต่ำ คุมอารมณ์บ่อยู่ครับ ย้อนลูกเขยมาท้า คันบ่เอาผมคืน ฆ่าผมโลด เพิ่นว่า เดี๋ยวจะรู้สึก ฝ่ายลูกเขยแล่นมาใส่พ่อเฒ่า พ่อเฒ่าปืนสวนบาดเดียวเรียบร้อยครับ ย้อนความโมโหโทโส ยามโกรธอย่าด่า ยามด่าอย่าโกรธ พ่อเฒ่า ผู้ใดเป็นพ่อเฒ่า ยกมือขึ้น ห้ามเอาเป็นตัวอย่าง ผู้ใดเป็นลูกเขย ยกมือขึ้น ห้ามเอาเป็นตัวอย่าง คือกันครับ ค่อยเว้าค่อยจากัน ยามโกรธอย่าด่า ยามด่าอย่าโกรธ แล้วจะได้คืนหากันตลอดไป จั่งซั้นจั่งซี้ก็ว่าไปตั๊ว เอามาเว้าสู่กันฟังครับ นี่คือเหตุการณ์ระหว่างลูกเขยกับพ่อเฒ่าฆ่ากันตาย ย้อนลูกเขยอยากคืนหาลูกสาว เหตุการณ์นี้เกิดทางจังหวัดแพร่ภาคเหนือ บ้านเฮามีอยู่บ่เหตุการณ์แบบนี้ ห้ามเอาเป็นตัวอย่างครับ ค่อยเว้าค่อยจากันเด้อพี่น้องเอ้ย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เอาละครับ ใกล้จะเข้าพรรษาแล้ว อีกบ่กี่มื้อจะเข้าพรรษา เจ้าหน้าที่เพิ่น ทางรองอธิบดีกรมการค้าภายในครับ ตรวจร้านสังฆภัณฑ์ ตรวจร้านสังฆภัณฑ์ทุกจังหวัด ป้องปรามบ่ให้ฉวยโอกาสปรับขึ้นราคา บ่ว่าเทียนพรรษา บ่ว่าชุดสังฆทาน ก่อนมื้อสำคัญทางศาสนาครับ บ่ว่าวันอาสา บ่ว่าวันเข้าพรรษา พร้อมย้ำเตือน ติดป้ายราคาให้ชัดเจน ร้านค้าขายสังฆภัณฑ์ครับ ต้องติดป้ายราคาให้ชัดให้เจน ราคาเท่าใด ชุดสังฆทานราคาเท่าใด เทียนเข้าพรรษาราคาเท่าใด ต้องติดให้เรียบร้อย เพิ่นจะไปสำรวจตรวจสอบ นี่คือจากทางการ รองอธิบดีกรมการค้าภายใน แจ้งมาครับ ช่วง 2 มื้อสำคัญเทศกาลเข้าพรรษา เว้าสู่กันฟังจักหน่อย บ้านเฮาผู้ใดขายประเภทนี้ต้องติดป้ายให้เรียบร้อย พี่น้องจะได้เห็น อย่าเอาเปรียบลูกค้าครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ กับข่าวๆ ต่างๆ ทางฝรั่งเศสต่างประเทศ วันหยุดมื้อนี้วันเสาร์ครับ ฝรั่งเศสเร่งอพยพผู้คนประมาณ 20,000 หนีตายไฟป่าไฟไหม้แฮงครับ ลุกลามโหมไหม้พื้นที่เกือบ 20,000 ไร่ โอ้โห อยู่บ่ได้ ต้องอพยพคนครับ หนีออกจากเฮือนจากบ้าน ย้านไฟไหม้ เป็นข่าวเอามาเว้าสู่กันฟัง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่คือการลดน้ำหนัก ผู้ใดกำลังลดน้ำหนัก ให้ระมัดระวังครับ สาวต่างประเทศ สาวเวียดนาม 26 ปี สาวเวียดนามวัย 26 ปีครับ น้ำหนักเกินพิกัด ลดน้ำหนักผิดวิธี สุดท้ายตายกะทันหัน หมอบอกว่าต้นตอเกิดจากอาหารสองอย่าง หลอดเลือดอุดตันครับ เร่งให้หลอดเลือดอุดตัน เสี่ยงเลือดออกในสมอง สาวเวียดนามผู้นี้ก็เลยตายพี่น้องเอ้ย ย้อนอยากลดน้ำหนัก ลดน้ำหนักบ่ถามแพทย์ถามหมอครับ ลดเอง ลดเองอัตโนมัติ อยากลดจั่งใดก็ลด อยากเฮ็ดจั่งใดก็เฮ็ด บ่ถามหมอ หมอบ่ได้แนะนำครับ ย้อนอ่านตามโซเชียล ย้อนอ่านจากนั้นจากนี้ เฮ็ดคือจั่งโซเชียลบอก ตายจ้อย อายุ 26 ปี ย้อนลดน้ำหนักผิดวิธี เอา เป็นข่าวเอามาเว้าสู่กันฟัง ผู้ใดกำลังจะลดน้ำหนัก ไปหาคุณหมอเด้อ คุณหมอแนะนำครับ ไปหาแพทย์ให้นายแพทย์เพิ่นแนะนำ จั่งซั้นจั่งซี้ จะได้ถูกต้องตามกรรมวิธีในการลดน้ำหนัก ราคาทองคำเมื่อวานตกลงไป 750 บาท ทองอยู่ร้าน 1 บาทขายประมาณ 65,550 บาท ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาทขายได้ประมาณ 63,000 262 บาท ราคาปาล์มยังถืกใจพ่อเชษฐ์ ยังแพงยังสูงต่อเนื่อง สบายใจสำหรับคนสวนปาล์ม ราคายางลดลงครับ ราคายางลดลงพี่น้อง ช่วงนี้ราคายางลดลง ถืกลงครับ ยางก้อนถ้วย ยางก้อนถ้วย 49 บาท 14 ตังค์ มื้อวานนี้ยางก้อนถ้วย 100 เปอร์เซ็นต์ 70 บาท 20 สตางค์ 100 เปอร์เซ็นต์กับ 70 เปอร์เซ็นต์ แตกต่างกันราคาครับ น้ำยางสดลดลง 50 ตังค์ 75 บาท 50 ตังค์ ยางแผ่นดิบคุณภาพดี ความชื้นบ่เกิน 3 เปอร์เซ็นต์ ลดลง 1 สลึง หรือว่า 25 สตางค์ เหลืออยู่ 87 บาท 75 สตางค์ ยางแผ่นรมควันชั้น 3 บ่อัดก้อน ลดลง 1 สลึง 25 สตางค์ 89 บาท 75 สตางค์ นี่คือราคากลางตลาดกลางยางพาราจังหวัดหนองคาย รายงานกันมาช่วง 9 โมงครึ่งมื้อวานนี้ครับ พยากรณ์อากาศภาคอีสานบ้านเฮา ท่ามกลางฝนตกริน ฝนตกแฮง ฝนตกค่อยมาตั้งแต่มื้อคืนครับ ภาคอีสาน 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น มีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ แล้วก็มีฝนตกหนักบางหม่อง จังหวัดเลย หนองคาย บ้านเฮา บึงกาฬ อุดร สกลนคร นครพนม กาฬสินธุ์ มุกดาหาร อำนาจ อุบล โคราช เดินทางไปไสมาไสเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ขับรถขับลาต้องระมัดระวังครับ แต่ว่าอย่าลืมเติมน้ำก็แล้วกัน อุณหภูมิสูงสุดมื้อนี้ถึง 36 องศา รถเติมน้ำมัน คนต้องเติมน้ำ อย่าขาดน้ำก็แล้วกันครับ นี่คือสภาพดินฟ้าอากาศทางภาคตะวันออกเฉียงเหนือบ้านเฮา ตามกรมอุตุเพิ่นบอกไว้เป๊ะ ก่อนจากกันของดีมีหน่อยครับ ของดีมีหน่อย อย่าลืม ยาลดไขมันในเส้นเลือด สมุนไพรใกล้ตัว สมุนไพรใกล้บ้าน ดอกกระเจี๊ยบแดงครับ หมากกระเจี๊ยบแดงเอามาต้มกิน จะซ่อยลดไขมันในเส้นเลือด ผู้ใดฮู้จักว่าเจ้าของไขมันหลายอยู่ในเส้นเลือด ย้านเส้นเลือดอุดตัน เอาหมากกระเจี๊ยบแดงครับ อยู่นำไฮ่นำฮั้วนำสวนหลายๆ นะครับ เอามาต้ม ต้มกิน ต้มน้ำกระเจี๊ยบแดงกิน จะซ่อยลดไขมันในเส้นเลือด สมุนไพรใกล้ตัว สมุนไพรใกล้บ้าน ลูกเขยหล่าเอามาฝาก ของดีมีหน่อย เช้ามื้อนี้ เดินทางไปไสมาไส รถใหญ่เห็นใจรถน้อยก็แล้วกัน ขับรถขับลาต้องระมัดระวังครับ เมาแล้วอย่าขับ ขับแล้วอย่าเมา ขับรถให้ถูกกฎจราจร สวัสดีครับ ฟังเพิ่นญาติพี่น้องพ่อและแม่เด้อ ไผก็ได้แล้ว ทั้งหญิงชายมาฟังลำสิฮำเพิงเด้อตอนนี้ เป็นคติเตือนใจให้ศรัทธาไทยพี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำให้คิดจำ นี่ละหนอเพิ่นว่าเกิดเป็นคนเอาควรสร้างสังฆทานอย่าเว้นปล่อย จังนั้นตักบาตรนี่โอ้ยแทนขอบไม่ยืนทรง นี่ละหนอเพิ่นว่าจงใจสร้างศรัทธามีน้อมเสื้อพละของท่าน